ตำแผ่ข้าวม้าจ้าทุกท่าน กำลังสั่นหัวโหกแล้วนะครับ เดี๋ยวเราก็ตำอีกสักหลอดหนึ่ง เดี๋ยวเราก็จะปาดละ เออ มันเป็นไหมเทียบเท่ารังหกติ เทียบเท่ารังหกคักเนี่ย เขียนบอก แต่ว่าสิเอาอยู่หรอก เหลืออยู่เลย เหลืออีกสองกิ่ง ใส่ละสอง ทนเป็นทนบ่ เหนียวแน่นขนาด ไว้กำกำหนึ่งว่ามีขาด ถ้ากำบ่ขาดจักเนี่ย เฮาก็ต้องแบบนี้ล่ะแม่ เวลาเฮาสาวเฮาก็เลือกเอาเส้นที่มันเลิ่งหน่อยจักหน่อย เฮ็ดแผ่ข้าวม้ามันจังทนเนาะ เทียบเท่ารังหกรังแปด เวลาอันนี้ มันคุกอันใดมันแหลบมันคุก คือบ่ดี ไม้บ้าน เออ ใช่แล้ว ทั้งจำมันคุก นี่กำลังตำแผ่ข้าวม้าทุกท่าน หนาแน่นดีนะ เดี๋ยว แต่ว่าอันบ่เข้าบ่ มัน ท่านใดสนใจ แม่ตำแล้วก็ปาดเลยเหรอวะนี่ อัน จะสิได้เอาลงขาย ลงขายเลย จะสิได้ลงขายมื้อแลงนี่แหละ หาเงินซื้อปุ๋ยก่อน จักผืนนะ จะว่าขายไปแล้วสี่ เหลือสี่ผืนเท่านั้น จักผืนนี่ แปด โอ้ สี่ผืนไปเอา ลูก ให้เฒ่า เออ เออ ว่าจะแล้วแม่ก็ปากไปเลย เออ เออ เหลือสี่ผืนนะครับ ทุกท่าน ท่านใดสนใจเนาะ เดี๋ยวจะเอาให้ชมนะ จะว่าเจ๊กว้างอยู่เอาเทียบแบบ เอาแบบอะไรเนี่ย บ่ต้องการหลายสี เอาแบบของเฮาตีละแห่งหลายสีนะ เอาตัวนั้นมาเฮ็ด เอาแบบเก่าเอาเฮืออัน แบบเนี้ยเอาขายมันเหมือนเนาะอันเนาะ แม่เฮ็ดสีเหลืองแน่ สีเหลืองน้ำตาลทอง เหลืองกับน้ำตาลทองเอาคู่กัน สวย มันบ่ขายครึ่งกันบ่ มันคล้ายคลึง แต่ว่าเวลาเฮาตำนี่มันสีอันหนึ่งสีอ่อน อันหนึ่งสีเข้ม มันละงามแม่ เข้าใจปะ เพราะว่าสีเหลืองน่ะมันสีสีเข้ม มันสีสีสดแม่ น้ำตาลทองน่ะมันสีสีอ่อน มันสีเป็นสีหม่อนๆ น่ะนะ คือสีเปลือกไม้น่ะแม่ แม่น มันจังเข้ากัน